हाई हेलो नमस्ते वेलकम बैक टू मई चैनल अंदर दी डिनर अंदी रेप मत्तम बेल मत्तम रेप लाइव लो इवन जॉर्जेट कलेक्शन जयपुर काटन इधी डिजाइन ओके रेपटे कलेक्शन अंडी मत्तम इदेपड़ी मन की गौन डिजाइन वस्तु कलर्स उ दींट बानी डिजाइन क्यारा वस्तु ओके 3x4 हैंड्स वस्ताई इला उ टोटल लुक्त दींट 4 कलर्स गुंटूर पंड मिर्ची कलर नेक्स्ट वेटपड़ी पट्टु रानी कलर नेक्स्ट वेटपड़ी वाइन कलर नेक्स्ट नेवी ब्लू टोटल 4 मेन कलर्स अच्छे वचै राजु तीसेवी इंका कोई डिजाइन उन्नाई चूदा इधेपड़ी जॉर्जेट फैब्रिक अंडी जॉर्जेट फैब्रिक गौन मॉडल जॉर्जेट फ्राक इधी लांग फ्राक जॉर्जेट लांग फ्राक वस्तु फ्रंट मत्तम इला एंब्रॉयडरी वर्क वस्तु सीक्वेंस वर्क एंब्रॉयडरी सीक्वेंस वर्क वस्तुदी दींट कलर्स सूपर्ब कलेक्शन कलर्स अच्छे वाई रेड पीकॉक ब्लू ग्रेप ग्रेप कलर अच्छे क्रोत वस्तु इधर राजा ग्रेप कलर कलर सूपर ऐसी असल ग्रेप कलर तीरा चुद अंत बहुत इंका मोडल मीचना मिरर वर्क उन्ई चूपा जॉर्जेट इंपोर्टेड फैब्रिक अन्नी फैब्रिक्स मिरर वर्क अभी चूदा एमेम डिजाइन वाव गेरा मोडल वाई फुल इनसाइड लाइनिंग वी इन सैड लाइनिंग वी गेरा मल्ल कैन ग्लेस दीन लोपल कैन अंटार अदन कैन कैन इधेपड़ी मन की फ्रंट नेक मत्तम इला एंब्रॉयडरी वर्क शोल्डर वर्क टाइप वस्तु ओके बेल हैंड्स वस्ताई फ्रंट मत्तम इला सीक्वेंस वर्क चला सूपर्ब कलर बहुत कदा ओके राजु तीसे नेक्स्ट इधेपड़ी मिरर वर्क सूपर गे मिरर वर्क इट बोम ओके मिरर वर्क वी इलांट मंजी मंजी शोल्डर वर्क अंडी मतम शोल्डर वर्क एल्बो हैंड्स वस्ताई एल्बो हैंड्स मोतम एंब्रॉयडरी वर्क वी कलर्स वी कलर्स इदेंटी आ मॉडल वेरी मॉडल वेरा कलर्स इदोक 3 कलर्स वच्चाई इंदुट्लो 3 कलर्स वच्चाई ओके टोटल 6 कलर्स वच्चाई इदोच्चेटप्पटिकी मन की वाइन पीकॉक ब्लू नेमली पिंचन कलर 3 कलर्स वच्चाई आ कलर्स एवी चूद्दाम मत्तम एंब्रॉयडरी कंप्यूटर एंब्रॉयडरी वर्क वच्चिंदी इदेमो पट्टु रानी कलर मेहंदी ग्रीन कलर इदोक ब्लू ब्लू कलर की शेड मत्तम चूडंडी मन की मल्टी कलर मिरर तो थ्रेड तो वर्क वस्तु जॉर्जेट फैब्रिक चला सूपर्ब सेल जॉर्जेट प्रेजेंट अयिते गनुक ट्रेंड बागा उंदी ओके इंका जयपूर काटन अयिते इंका चेप्पे पनी एं लेदु जॉर्जेट जयपूर काटन मस्लिन इदि कूडा बागुंदे इदि भले उंदि गोल्ड कलर इंपोर्टेड फैब्रिक अनुकुंटा M2XXL सैजेस वरकु कूडा सैजेस अयिते अवेलेबल गा उन्नायि इवि कूडा राजु इदोकसारि तीसुकुंदाम भले उंदि असलु क्लास गा उंदि डिजाइन कूडा चाला बागुंदि कलर कूडा कोत्तगा उंदि इदि कापर कलर कादब्बा कोत्तगा उंदि ఎంత బాగుంది అసలు అన్ని M2XXL సైజెస్ చాలా చాలా క్లాసీగా ఉంది వావ్ ఇంపోర్టెడ్ ఫ్యాబ్రిక్ షైనింగ్ గా ఉంది చాలా స్మూత్ గా కూడా ఉంది కింద వచ్చేటప్పటికి ఇట్లా బోర్డర్ లాగా వస్తుందండి ఒక సర్కిల్ వచ్చి సర్కిల్ లో బోర్డర్ లాగా ఉంది ఇన్సైడ్ లో లైనింగ్ కూడా వస్తుంది ఫ్రంట్ వచ్చేటప్పటికి మొత్తం ఇలా వస్తుంది ఇట్లా ఇన్సైడ్ లో లైనింగ్ కూడా వస్తుంది సేమ్ కలర్ తో లైనింగ్ కూడా వచ్చింది చాలా సూపర్బ్ గా అయితే ఉంది ఇంపోర్టెడ్ ఫ్యాబ్రిక్ జార్జెట్ ఫీల్ వస్తుందన్నమాట ఆ టైప్ లో ఇంపోర్టెడ్ ఫ్యాబ్రిక్ అండి ఇది ఓకేనా చాలా బాగుంది అసలు కలర్ కలర్ డిజైన్ చాలా క్లాసీగా ఉంది నెక్స్ట్ ఇంకేం డిజైన్లు ఉన్నాయి ఇదైతే ఇంకా బాగుంది ఏంది ఒక దాని నుంచి ఒకటి ఉన్నాయి అసలు ఈ రోజు కలెక్షన్ అయితే మామూలుగా లేదన్నమాట చూడొచ్చు XXL దాకా ఉన్నాయి ఇవి కూడా దీంట్లో కూడా కలర్స్ భలే ఉన్నాయి సూపర్ గా అయితే ఉన్నాయి జార్జెట్ ఫ్యాబ్రిక్ లో
ఇదొకటి ఓపెన్ చేయి రాజు. ఆలివ్ గ్రీన్ బాగుంది, దీంట్లో కలర్ బాగుంది. ఆలివ్ గ్రీన్ రేపు మాత్రం మామూలుగా ఉండదు జోష్. అన్ని కలెక్షన్స్ అంతా బాగున్నాయి కలెక్షన్స్. ఇవే కాకుండా కొన్ని ఇండో వెస్టర్న్ చూపిస్తాను. వావ్ సూపర్ అబ్బా. మనం మగ్గం వర్క్ చేపించుకుంటేనే చాలా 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 కాస్ట్ అయితే అవుతుంది. ప్రిన్స్ కటింగ్ వచ్చింది ఫ్రంట్ నెక్కు మొత్తం కూడా. ఇది మొత్తం కూడా మనకి మగ్గం వర్క్ అయితే వస్తుందండి. హ్యాండ్కు ఎల్బో హ్యాండ్స్ వస్తాయి. ఎల్బో హ్యాండ్స్కి కూడా మొత్తం ఎంబ్రాయిడరీ, సారీ మగ్గం వర్క్, హ్యాండ్ వర్క్ అండి ఇది. మగ్గం వర్క్ అయితే వస్తుంది. ఈవెన్ మనం మగ్గం వర్క్ చేసిపించుకుంటే చాలా కాస్ట్ అవుతుంది, బట్ రీజనబుల్ ప్రైస్లోనే మన దగ్గర వస్తాయి. మీకు అందరికీ తెలిసిన విషయమే. చూడొచ్చు ఇదంతా హ్యాండ్ వర్క్, మగ్గం వర్క్ అండి. చాలా బాగుంది. డబుల్ ఎక్సెల్ వర్క్ కూడా సైజెస్ అయితే అవైలబుల్గా ఉన్నాయి. సూపర్గా ఉంది. నేను ఎప్పుడు కూడా ఒక తీసే రాజు ఒకే బోయిల్లో ఇన్ని డిజైన్స్ నేను ఓపెన్ చేయించను, బట్ రేపటి కలెక్షన్లో ఇది చూసి కళ్ళు తిప్పుకునేలోపు అది వస్తుంది. అట్లా అన్ని డిజైన్స్ అయితే వచ్చాయి. కలర్స్ కూడా చాలా బాగున్నాయి. కొన్ని కట్స్ అవి కూడా చూపిస్తాను రేపటి లైవ్లో. ఓకేనా? మీ అందరికీ ప్రోమో చూసారుగా. ప్రోమో చూస్తే మీకే తెలుస్తుంది కదా ఏమేమి కలెక్షన్స్ నచ్చాయి అని. మీరైతే కామెంట్ సెక్షన్లో పెట్టండి నేను ఏ డ్రెస్ బాగా వేసుకుంటే బాగుంటుంది. నేను ఒకటి జాతీయం చేద్దామబ్బా. డబుల్ ఎక్సెల్ గ్యారా మోడల్స్ ఇంత బాగున్నాయి. మళ్ళీ డబుల్ ఎక్సెల్ కదా మన సైజు, అందరికీ కావాలి కదా కలెక్షను. అయినా ఒకటి స్వాధీనం చేస్తా, మిగిలినవి మీరు మిగిలిస్తే తీసుకుంటాను. ఒకదాన్ని మించి ఇది బాగుంది అని కన్ను తిప్పుకునే లోపే ఇది బాగుంది అనిపిస్తుంది. మళ్ళీ దీంట్లో ఇంకా కలర్స్ ఉన్నాయి అవి కూడా బాగున్నాయి అని అనిపిస్తుంది. ఇట్లా ఎంబ్రాయిడరీ వర్క్ ఇంత మంచి కలెక్షన్. ఇది చూడబోతే ఏమో క్లాసీగా ఉంది, ఇది చూడబోతే ఏమో మన ఫేవరెట్ బాందిని డిజైన్. ఇన్ని ఒకే చోట ఇంత బాగున్నాయి కలెక్షన్ అంతా కూడా. ఇంకా కొన్ని ఇండో వెస్ట్రన్స్ మస్లిన్స్ అట్లా కొన్ని యాడ్ చేస్తాను. మోస్ట్లీ ఇప్పటికే చాలా లేట్ అయిపోయింది అందుకని ప్రెజెంట్ అయితే ఓపెన్ చేపించి బేల్ ఓపెన్ చేపించి ప్రోమో అయితే పెడుతున్నాను. రేపు ఉదయం 11 గంటలకి జయా కిచెన్ ఛానల్లో లైవ్ అయితే వస్తుంది. లైవ్లోనే బుక్ చేసుకోవచ్చండి. కావాల్సింది స్క్రీన్ షాట్ తీసి వాట్సాప్ మెసేజ్ చేసి బుక్ చేసుకోవచ్చు. చాలా సూపర్బ్ కలెక్షన్స్. ఇవన్నీ కూడా మీకు ఎప్పుడు ఎక్కడ దొరకని కలెక్షన్స్ అండి. చాలా బాగుంటాయి, చాలా బాగుంటాయి కలెక్షన్స్ అన్నీ కూడాను. ఎక్స్ట్రాడినరీ అని చెప్పచ్చు అనమాట. చాలా బాగుంటాయి, ఆసమ్ అనమాట. అంత బాగుంటాయి కలెక్షన్స్ అన్నీ చూడొచ్చు. సూపర్ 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 కలెక్షన్స్. నాకు ఏ డ్రెస్ బాగుంటుందో మీ అందరిలో ఎక్కువ మంది ఏ కామెంట్ ఏది చేస్తే అది నేను తీసుకుంటాను. డబుల్ ఎక్సెల్ ఒకటి, ఇదో ఇది క్లాసీగా ఉంది. ఇది బాందిని డిజైన్, ఇది చక్కగా వర్క్ మగ్గం వర్క్ వచ్చింది. ఇది అంతకంటే క్లాసీగా కలర్గా ఉన్నాయి. ఎల్బో హ్యాండ్ వర్క్ వచ్చింది, ఎల్బో హ్యాండ్స్ కూడా వర్క్. ఫ్రంట్ మొత్తం మల్టీ కలర్ మిర్రర్తో కంప్యూటర్ వర్క్ అయితే వచ్చింది. ఇంకా ఉన్నాయే, ఇంకా కొన్ని డిజైన్లు ఉన్నాయి, అవన్నీ కూడా రేపటి లైవ్లో చూపిస్తాను. జైపూర్ కాటన్ గౌన్లు కూడా ఉన్నాయి, ఏది ఎలా పోటీ పడిద్దో చూద్దాం అబ్బా. జైపూర్ కాటన్ గౌన్లు, జార్జెట్స్, మస్లిన్స్, ఇండో వెస్ట్రన్స్ ఏది ఎలా పోటీ పడిద్దో చూద్దామా. యాక్చువల్గా ఎప్పుడు ఒకే రకం పెట్టాల్సి వస్తుంది, బట్ రేపు అన్ని కాంపిటీషన్. అంతేకాకుండా జైపూర్ చున్నీలు కూడా వచ్చినాయి, అదిగోండి అక్కడ ఉన్నాయి. జైపూర్ చున్నీలు కూడా వచ్చినాయి, ఆ జైపూర్ చున్నీలు కూడా పెడతాను. ప్రోమోలో అయితే తీయటం కుదరలేదు ప్రోమోలో వీడియో, బట్ తీసి స్టాక్ అయితే సర్దించారు. రేపు జైపూర్ చున్నీలు కూడా పెడతాను, మల్టీ కలర్ జైపూర్ చున్నీలు. మీకు అన్నిటి మీదకి యూజ్ అయితే అవుతుంది, అవి అయితే రేపు వీడియోలో అయితే పెడతాను. ఓకేనా? థ్యాంక్ యూ సో మచ్ అండి. బై బై, గుడ్ నైట్. రేపు ఉదయమో ఎవరు కూడా మిస్ అయితే అవ్వద్దు. 11:30 కాదు 11 కల్లా వచ్చేసేసేయండి లైవ్కి. థ్యాంక్ యూ సో మచ్, బై బై, గుడ్ నైట్.